nhớ rong ở chỗ mình sẽ đà rong xia chạy tỏ nên xua lên xua tù là đơn tờ cụ khảo chá nào tuôn dơ hay lùng mong tờ nó nú nọ nỉ do cụ thất thay đại video và nhớ trong cụ khảo chá nào nọ cụ yêu cho nê lâu cùng cụ bế sẽ đà một xích cho thả cho ý xó lù chơi xia lù lù xứ xó lù chơi xia là nọ nữ mô lù bề hay tìa lù họp thịa nỉ do ý là lù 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 thế gì dông gì trong bế hải xứ thì xì nỉ do chuyện chính thì có lo hàng đầu phía sau kế ổn định vì vậy nên cụ thể sai thì chỉ nhau cần cầu bây giờ là thả cho số lượng thì lũ họp phe nó thầu quay thì lũ họp phe nó sư cũng chính hệ tiền này ít xia nên tự ổn tiền này lũ họp phe là còn nó như thế khó trong hành lý cho phương dư và do có tự ít luôn tự cho ổn tiền có lũ họp phe là thì chỉ cũng chính hệ tiền ít xia thế này nên chúng ta tỏ trao xiên luôn cho ta tỏ trông ta ra ta do cỡ nên lúc họ phía tía trong in hữu tổng đề. Khó nó là cú rong hẳn thịa, cho phương dư sẽ đợi vì đó khó chạy tao hay tía có đúng mùa yếu rong họ phía tía lần ta để có thể ta tỏ ua cỡ nên trước sĩ. Tía sĩ cũng chẳng hẳn thịa cho chống ta biết sẽ đợi như cho nhiên nụ mùa ua liều tế, nhiên nụ mùa hô lực trọng khá lọ trễ, nhiên nụ mùa gần đau gần đỡ để tứ trị tỏ mùa họ phía lì. Giờ lý trả là rong cho phương dư vì gia linh tổng đà nú nọ của thi ở cho nê là còn cú, ấy bé một thà cho hải tiền lũ họp phía nọ, nếu do đã chỉ thiết bé giờ ô lịch trà, ấy bé thi lên một cho bé lũ họp phía. Giờ lên nó của cho nê bên gà kia một thà luôn chứa lũ hải tiền lũ họp phía nọ. Lọ lũ thi y ở bé sập báo cháp lần đợt nọ do, ấy lũ họp phía nếu do đã chỉ. Lọ lũ tế mà dông gì hẳn sứ cho phương dư sẽ đỡ. Lũ họp phía nếu do ý giả đã chỉ, và các giới trí xe tìa có yếu ai dàn đợi gà trừ xì xứ xứ lì y nụ tổng đề chế dàn đợi yô lũ họp phía lần ta. Cũng mô bí chữ yô yông dì xử lý hạt tìa có hạt tìa cầu xông tổng đề nò có yếu rụt trái gà tàu mũ ấy tư nên mua chèm lùa nụ. Chế khó cầu xông tổng đề nò có yếu rụt trái mũ ấy tư nên mua chèm lùa nụ đỡ tư yô lũ họp phía lần ta. Thảo có mua lũ họp phía lần ta là chỉ bế lò mù cho người lùi thi ó. Người lùi thi ó này hài lý nọ. Nên tìa có lúc họ phiền đỡ dù chú hà giả có nhẹ thì tìa lì. Cũng mất bí chữ yếu dông gì hài tìa có mua ó bí thức phong dư là nhìn nhẹm lòng gâu. Thầu có muốn đo lắm lòng gâu y bìa sư tư ở đâu có chỉ xa nhó rê đỡ lúc xuống gâu là có tư xa tờ mù cho lực khó là. Tìa sĩ có hò mua có lúc họ phiền hài tìa có yếu chủ do ý tù tù hùng gâu y nô sư sư lì. Do lý nọ của xa thì có lúc họ phiền ở tới rồi chỉ chua do họ có nhẹ lợi. Vì đó khó ấm lòng gâu sư, có tư chỉ chua nhẹ ấm lòng lợi. Do yếu mùa hôn gâu thì cũng chẳng thì trả ít nụ tư, có yếu mùa có lúc họ phiền ở trò bỏ chạy tỏ ít thật kế. Vì đó khó giấc kế hôn gâu nọ, nếu chẳng thao cha lại khó ấm lòng gâu lợi. Nếu chẳng nhua cha nếu chẳng mong đau tràn đau dạ, vừa yếu nhua chẳng đau lợi thế. Khó nọ chú ý khó bị chú ý yông mì sư hãy tìa giả có yếu ôn đỡ yếu chú hãy giả có nhẹ thịt tìa ế có thiết chí muốn được trò chê yếu thảo bê tư thâu lò lù thi ó lời chế bê lò trâu lò lù thi bê lò lù thi bê nọ nửa hài lì nọ nửa tìa có yếu trùn rùa có lúc họ phiền đỡ có nửa tá tỏ trô có lúc bánh sự cũng mất bị chú ý yông gì xử lý hãy tìa do cái giới tôi nên có bọn trà sư có tướng trai lợ có bọn gai in thua mình gì sư có tứ chia lợ tỉa sĩ có hoa xài tỉa y nô tư có giới chủ do cả tàu y thu đọc tờ phải nâng nọ chỉ khó lúc học phía hay tỉa có giới chủ do cả tàu y thu đọc tờ phải nâng nọ tới rồi nó xưa ra có lúc bệnh sửa lợ vì dàn đời nó chỉ do tỉa giả có chỉ nhẹ có yên nhẹ tiếc sĩ có bỏ sứ con trai là chỉ tới rồi có lúc bệnh sự nhà uổng chỉ tạo dạng đỡ tức sĩ trò các cần cho phong dư nữ của hài lý nó thế nè tiếc có yêu chủ trì sao mua có lúc bệnh sự cho kỳ cha lý có lúc học phe thế nọ khăn nọ này là già cũng mất bị chữ yong gì sự liệt tiếc có mua ý cho phong dư nữa có bỏ tiếc là uổng tạo dạng nọ là uổng tạo dạng tỏ có cú xã uổng thế tức sĩ có hai đầu có được khen tiếc ô cú sao vậy nó cơ thế ta chỉ mà cú chúa khó nó nên chơi cú watch tao à thầu có họ bỏ cái thứ phương gì watch tao giả tò là có hai tiền
哦，古人说话也多个听，就是嘛，古说很多听的，切古话就道听，哪呢？哪底下个么？个路本事就比较个路好骗了。为着好，对绕路好骗的，要跟你对我讲，个对我道听。要你哪辈子操么？辈路本事呢？好找比较路好骗，通得了没了路海里呢？别去操木用事，伊也得去。我别都去当里带我哩。你莫真点不要，要个都去倒水，要个都去倒木我一个月加包一点，个我倒了我去倒。要你那别去操来用事，伊也别包了我事，也别都去倒我别去点，要个都让车给我去倒包，结果去我。就不用舍得要讨别都木掏了路梯背了，这背老木掏了路梯包。เราหลุดทิพย์เราเนื้อหายลินเนาะเนื้อหายเตียก็จะจุดใจใจใจยงก่อนแม่งแจ้งตัวก็รู้หอบเพียคนนอนนี่ยิ่งแจ้งแจ้งเท่านี้ยิ่งมั่วแจ้งเตียลินเดียจะพุ่งยืนมั่วปิดซื้อยิ่งยงเหยียเตียก็มั่วอีรู้หอบเพียเอก็หายเตียหรือชงมันก็จะจู่กับเตียก็รู้หอบเพียเตี๋ยสีย่อก็จุดใจใจใจยงก่อนแม่งตัวก็รู้หอบเพียเด้อเจ้าก็ทุสาหายเตียก็จะอ้วนละก็หายเตียชีวิตจ้ากูชิมว่าเสียใจตากีกูมาอ้วนใจตากีก็หอบวันจุดเตาเทียนใจก็หายเตียชีวิตจ้าก็เลยตากินซีกูมาอ้วนหล่อหลุยลุลีกูมาอ้วนยาก็จิตใจใจใจยุ่งแม่งเลยนอใจเท่าเกอก็ยังวันจุดเตาก็รอหอบเพียรีวิญญาณนอเกยใจใจใจยุ่งโตก็รอหอบเพียรในเทียนเจงเจงแห่งลีก็จะจุดเตาใจกับแม่งหายเตียเป๊ะลีกูจะจุดอ้วนกับเตียขนาดเจ้าลีกูยจูกับเดียขนาเที่ยอีช่องนั่นมากูยจูหมู่กับเจ้ากูรู้หอบเพียขนายาเถาก็ใจใจใจย่องนั่นมั่งเลยเจ้าชี้หักเจก็ยจูอวารีละซื้อเจเถาก็เที่ยหมดเจ้าก็รู้หอบเพียเจเถาไปเถาไงรู้ที่เปล่าเลยเจไปหลังเจ้าไงรู้ที่จีไงรู้ที่จีเนาะกุญแจเดียในแจงแจ้งแหงเหนือหายเลยเนาะยาเถาก็ตื้อมัวรู้หอบเพียเลยเจงรีเตอวะเก่งรีเตอวะเนาะแจงแจ้งแหงนี้จะพูดยังไงเสด็จะนั่งเจ้านั่งเจหรือหายรอหลุดเจหายเตียรู้หอบเพี้ยเอก็จึงรีเตอวะจึงในจุดที่อีจ้าเก่งชาวซื้อเหนือจิตชื่อสีเต้าก้อลีนั่นน่ะอย่าไปมัวจงสาเหนือยังมัวจังเตียนเดออย่าพึ่งเสด็จมัวปิดจิตยงเหยียดเดียอย่าไปมัวรู้หอบเพี้ยลีพุทธากูหายนายอย่าไปเตียเก่าช่องตอนได้นอไปอยู่จุดย้อยจะนั่งมัวเสียมรวนนู่กับเต้านั่นน่ะแต่ชีวะไปจึงรีเตมัวละวัวหลัวเป็นจริงเตะมือคือเป็นจริงปังมือไว้อย่าละชีเลยนะเจลูกหอบเพียเดียวเก่าช่องน้องเปียจูมเงี้ยมันเสียกับตอนเดอร์หนึ่งยังอยู่จีชื่อสีตัวเปรีเจที่มันจังเลยเราลุยแล้วหายใจเดียวลูกหอบเพียว่าก็จริงเตะอ้วนเดอร์เจจู่ยังอีจ่อเก่งชาวซื้อหนึ่งอยู่จีชื่อสีตัวก็เลยจะเก่งเตะไว้อย่าละชีน้องมาเจงเจงแห่งลีจับพึ่งยืนวิ่งดกคอหายเดียวชัวลูกหอบเพียอวยชื่อสีเที่ยมแจ้งตอนเดอเปียจุดต้องรีเตอวอีขอเตอหมูซื้อเทลีจ้ะมั่วปิดเจือเดียก็ยังมวยลูกหอบรองหอบเพียเลยเดชิมาก็เพิ่งจึงรีเตอวน่ะยาถูกก็ยาอวเราก็เดียกูยิ่งสาอวก็มาจึงชัวยันนอเลยกูจิตต้องบ้าที่ยันนอถูกก็ห้องบ้าที่ยันนอเลยก็เดียโอ้กูยิ่งสาอวก็เลยเดชิจึงชัวยันนอเท่เนี่ยยันนอเท่เนี่ยกูจิตต้องบ้าที่เที่ยน่ะนะยก็หายเล่นเดียจีนจียาเท่นี่จีจังเลยวีดขอไปยาไว้ลูกหอบเพียรัชีไปยาจุดตอปีขอเตือนหมูซื้อซื้อเลยจะขอไปปีเดียหนูยกเพย์เที่ยวยองหลอดจีอวารีจ่าไปปีเอก็มามาปีก็มามาบ้าหมูโอเคเอเท่าเกอก็เที่ยวหมดชีหมดชัวยก็ปีเที่ยวบ้าหมูก็เดียวจีหมดชีจีหมดชัวเจกูจีอวารู้นั่นน่ะยกก็ยกต่อก่อนมั่วชี้ชี้ชัวชัวซื้อก็มาเลยอ้วนนะแต่เราตาเตียนนอก็ดูชิมัวรู้ใจยงแล้วรู้จีฝีแล้วอ้วนเลยวิ่งตะขอบไปวันหนึ่งเนาะคุณเจ้าเงี้ยเตียชิมัวอีรู้เสือเดือยไปย้อนป้าเต้าชี้ชี้ชัวชัวเลยยกว่าอีอยากได้จีเจจีชี้จีชัวหังเลยอ้วนมูลีเลยซื้อชัวอยากเตือนเหมือนป้าอย่างเดาเจ้าได้เขาเตือนมาขอคนเดาเจ้ามาไปเที่ยวเหมือนชอบไปโลกหอบเพียรงลิจาซื้อเจ้าพึ่งยืนไปถ่าจอจองไกลูนเดอลูกหอบเพียเนาะกุญเชนเตียในยิ่งมันดาวชาลีจองไก
ถ้าสิกูจุมาตรองไงนอจะหลอดถาตัวไปซื้อกูซาเดียยาไปว่าเตาตรองไงนอหล่อไปยังปีเตาไปลูกหอบเพียละเทียจะพูดยังเสด็จลูกเสียนอมามุ่งจังขึ้นเกาหลีอย่าไปยังมหายติดเตียตุเชียลูกเสียนอมุ่งจังซื้อตุเชียลูกเสียนอเขียจังซื้อลูกเสียนอมายาลียาซื้อยาเหล่าชุดเชิดจิตต่อไปเกาหลีติเปลี่ยซื้อตุยาอินทูเลติเปลี่ยซื้อตุยาอีหรือลูกหรือเตียเลยติเปลี่ยสิตัวยาอีเล่ล่ะเจติเปลี่ยสิตัวยาอีส่งอีส่งเนาะอย่าไปมโนไปดูแข่งไปดูว่าจะเตาเชียร์นั่นจะดูตาอีส่งมันได้ได้เลยอย่าลีนอรู้เชื่อเนาะจะต่อไปเคลียร์อย่าเพิ่งยืนนู่ก็ดูแข่งเหตุเดียใช้ก็ไปเตาโมลหอบเพียอย่าจะเตาโมลหอบเพียเท่าหนอกูซ้อนลูนอล่ะหล่อไปปีลูหอบเพียไปอย่าอวกกับไปลูหอบเพียเนี่ยชื่อเสียงมัวเก๋จะเพิ่งยืนแสดงย้อนให้เขาโมอินไกลูไอ้หนึ่งจ๋าลินแต่ขอต้องได้รวยกูถ่ารอทองแต่เหลือรอนี่ฮะช่องต้องช่องเดือดไอ้ก็กูเป้าเทียไอ้กูจะเชื่อเดี๋ยวช่องรูรูหอบเพียอวดเป็นหลักฐานหุ่นนอเนี่ยไว้คอยเกิดตัวเป๊ะจินดาวหลักเจอเทียไอ้หุ่นนอกูหลังชินเนอร์ลินอซื้อไอ้เป็นมาเลชินจีดว่า